50-60 বছরে কতিহান আগইলাংতা, এহান মূল্যায়ন করানি লাগেরতা আমি। ধীতি রাজকুমার গিরকে মাতে প্রশ্ন উহান যে আমি গত 50-60 বছরে আমি কতিহান মূল্যায়ন করেছিতা, আমি যে কতিহান আগুয়াছিতা, মেলাগো নিঙল পেয়াও শিক্ষিত আছি, আমার শিক্ষিত মেলাগো আছি, নিকুলেছি। কিন্তু ব্যক্তিগত প্রয়াস নিকুলেছিতা। আজি প্রভাস দা নিয়ামপারা ডাঙর অফিসার আগো ইয়া রিটায়ার্ড আছে, নিয়ামপারা উচ্চ মানর পদবীত নিজস্ব নাই। মিও একেবারে মি গর্ব করিয়া মাতুরি, মি যেহান করেছু, আর মোর নিজস্বহান কইতে আমার সমাজেতে, আমার সমাজে এহান করানি লাগতই যে গিরিসাবি গিরকে মাতেছে, আর লেরিক পাকরো পাকরো বুললে না অর। ছাত্র বয়সে, please, I am coming to you now. ছাত্র হুদ্দা লেরিক চেই বুললে অরতা, লেরিকহান মতা মনানেই না বলে মি কিতা করতৌ? কিসাদে লেরিক পাকরতেই? এহান প্রশ্নহান এবাকাতে। পার্সোনালিটি ডেভেলপ করানি লাগতই। এহানাত সমাধান আহান আছে তাই যে আমার গাঙ কনসেপ্ট আহান আনানি লাগতই। আমার গাঙ। অর্থাৎ গাঙ আহানে সাব্যস্ত করানি লাগতই যে আমার যত গাঙর শৌ এগি, প্রত্যেক গাঙর শৌর রেজিস্টার আর মেইনটেইন করানি, পইলা কিহান করানি বুললে, আজিতে অমুকর শৌর বার্থডে বুলিয়া রাতি আরতি আহান দিয়ালে না। বাকি পিছেদে তানু কিতা করতারা আর কি জানে। তারপরে ও প্রত্যেক শৌর প্রবলেম কিতা আছে, আস্তা গাঙ উহানে সমাধানে আহানি লাগতই। কিসাদে সমাধান আনা লাগতই বুললে, হুদ্দা হবা করে লেরিক পাকর বুললে না অই। আজিকালি এবাকা লেরিকে নেই জিনিস একটা সমাজ সমস্যা আছে। কিসাদে সমস্যা বুললে ডন বস্কো পাকরতারা, মেলা বছর ডন বস্কো পাকরতারা, হবা হবা স্কুলে পাকরতারাগা, ইভেন হিঙ্গারি গাঙে তুলিয়া পাকরতারাগা নাই শৌ। ও লাইনও ঠিক আছে, হবা করে পাকরো, হবা করে পাকরো বুললে এহান নাগই, কিন্তু গাঙ আহানে কনসেপ্ট এহান আনানি লাগতই যে মোর গাঙর শৌ এগর কিহান কিহান সমস্যা আছে ওটা সমাধান করানি লাগতই। এবাকা লেরিকে নেই জিনিস আছে। যেমন আমি গিরিগিথানি কালিও তো মনে ওরে মাতানির চেষ্টা করেছিলু, কিন্তু অডিয়েন্সে হারপা নোয়ারেছিলা। মি আজি বারো মাতিং হারপারাই কিনা। এবাকার শৌ হচ্ছে জেলা শৌ আগো ডাঙর ইয়া আইরি, সাবধান খানি শক্তি দে, ঔ শৌ লেরিক পাকরতইতা। 100% কনসেন্ট্রেট করিয়া নিঙল শৌ ওরা, ওহান cognitive behaviour therapy বুলতারা আজিকালি, ভিডিও চেয়ে ঔ শৌ, ছাত্ররে মাত্র cognitive behaviour therapy. ইসাদে এ শৌ এগর মানসিক অশান্তি আহান আছে আর কি ভিতরে। মা বাপকে মাততারা ওহান কিতা না, মা বাপর কথাতে না উতারা, মোর শৌ না উতারা। আজকাল সমাজও মানে কিহান করানি, সৎসঙ্গ করবানি, শৌ এগো, তি মা, তি হবারে লেরিক পাকর, তোর গুণ মানে এমন ভাবে জাপ দিতই, তোর সাদে বাদে একেবারে গজে দে বইতি, তি ডিসি গো পারতি। এরে কগনিটিভ বিহেভিয়ার হান, থেরাপি হান দেনা লাগতই। আর এক শৌ মোর দেখি পার্টি। উগো তার লেংকা মারুপর লগে, দীঘল ডাঙর তার লগে ডিপ্রেশন আহানাত আহের। উগো কিসাদে লেরিক পাকরতইতা? মনর অশান্তি আহান আহের উপে, শৌগো পাকরানি না মনার, কনসেন্ট্রেশন করানি না মনার। আর এক শৌ আছে স্মার্ট নাগই, হবা কিন্তু। কিন্তু স্মার্ট নাগই, টটরানির কোয়ালিটি আহান খানি কম, খানি হিনপা। এরে সাদে শৌ এতারে আমার গাঙর মানুয়ে হাবিয়ে তিলইয়া সৎসঙ্গ করবা দেনা। অর্থাৎ আগেতে বিয়ার আগে বিয়া পারে নিঙল শৌরে সৎসঙ্গ করবইলা। সৎসঙ্গ করবানি অর্থাৎ এ শৌ এগর প্রবলেমে আমি আস্তা গাঙহানে সমাধান করতা নাই। এগরে ইনডাইরেক্টলি আমি এগর শৌ এগর এটেনশন দিতাঙাই, এ শৌ এগরে আমি হবা পথেদে নিয়া যিতাঙাইগা, আস্তা গাঙহানে চেষ্টা করানি লাগতইতা। যেমন, মি পারুয়া গাঙর গো। মোরে পারুয়া গাঙে মি না লাগলে গিয়া নারুরিগা, ওখানে গাঙে করানি লাগতই ইয়া। বারো আরাক আহান, আমার সমাজর কোনো সংস্থা এটা করে নাও পারে। পড়লাইছে, 50-60 বছর পড়লাইছে। গাঙ আহানাত মি এমএ আর খানিকটা সময় লইলগা আর কি। আমার গত 40-50 বছরে বিষ্ণুপ্রিয়া মণিপুরী অধ্যুষিত এলাকার স্কুল ডেটোরিয়েট করিয়া একেবারে লেই করিয়া থছিল। চরমুলা valley higher secondary school দুল্লসরার অবস্থা, প্রতাপগড় public high school Tinkhal, Nehru স্কুল, চেংগুড়ি বাগান হাই স্কুল, এটা কিতা কই কোয়ালিটি কই? অধরচাঁদ স্কুলর ডেগিতে কিয়া নাইলগা? এপেইর হাবি লোকেল মানু ইনভলভ অনা লাগতই যে না, এই স্কুলে ওর কোয়ালিটিহান হবা না লাগতই। মাস্টার হাবি গ্র্যাজুয়েট, কোয়ালিফাইড। কোথায় বাগাইতারাগো? গরে গেলে না চিতারাগা ওহান এক্সকিউজহান নাগই। স্কুলেত্ত পাস করানি লাগতই। তুমি মাস্টারে, তুমি জানো, মোর স্কুলেত্ত হাবি first division pass করানি লাগতই। এহান নেই অসিল, আমি জুরি না দেসি, জ্ঞানর বাতিও পুরান লাগতইতা। গীতিস্বামী গিরকে যে মাতিয়া গেছেগা ওহান, আমি হাবির প্রচেষ্টাহান। ব্যক্তিগত প্রচেষ্টালো না অর বিদ্যালা। ব্যক্তিগত প্রচেষ্টালো না অইতই এহান, আস্তা সমাজহানর প্রচেষ্টা না আনা লাগতইতা যে এ মোর নেহেরু স্কুল আসেগত্ত হাবি first division pass করানি লাগতই, নাইলে তুমি মাস্টার বারো স্কুলে হাবি দায়ী অইতারাই। এরকম গাঙে কিহান করানি, গাঙে সবে করে, এরে যে কগনিটিভ বিহেভিয়ার যেহানি, emotional intelligence, cultural intelligence ওহানি ঠিক করে দেনা। ইমোশনাল ইন্টেলিজেন্স মানে এহান নিয়াম পারা দরকার আসেতা আজিকালি যে শৌ এগর ব্যক্তিত্বহান ডেভেলপ করে দেনা। হুদ্দা পাকরলে না অইতই। হুদ্দা পাকরলে তে মেলাগো আমিও পাকরেসি নাই, আইএএস, আইপিএস অইলাং, অইসি নাই। কিয়া নুয়ারেসিতা? কিয়া নুয়ারেসি বুললে? এগুলি পারাত্ত অলিগো বাট্টিগো বুললে হাতে মোর সেলফ কনফিডেন্স থাইতা। নাঙহান ধরেসিতা ইয়ো, পচা, উকট, লেম্পা, ফকালা, মাকারা, এসাদে নাঙহান দিলে ফকালা। ও ফকালা মাকারা গিয়া আইএএস অফিসার গিয়া তা। তে কনফিডেন্সহানতে উপেইয়ে শেষ করে দেসিগো না। এবাকাও আমি আমার সমাজর মানুর মুঙে উবা নুয়ারিয়ার ফকরে, নার্ভাস অইয়ার। কিয়া বুললে কোনাকে একেবারে দাবিয়া থদেসিগো নাই কনফিডেন্স এহান। ওহানলো এবাকা মূল্যায়ন করতে হারপেয়ারতা যে আমার নিয়ামপারা ডিফেক্ট আসে। আমি সমাজ আহান হিসাবে আশা না করিও, গাঙ আহান হিসাবে আশা করো। কিয়া বুললে আমি, we are very lucky। আমার সমাজে এমাটিক কপাল হবা যে আমি যেপেইও থাই, আমার দেখি ইউনিফাইড আকপেইত পৃথিবীর কোনো সমাজ নেই। আমার সেরলাং আসে, কোনো লেরাপা মানু আগো দৌ অইলে কিত্তা করাই না লাগে, তাতে কিরা হালো তুমি। আস্তা সমাজহানে করতারা, কোনো পৃথিবীত আসেতা? কর্ম, জন্ম যত হাব্বিতা সমাজে করিতারাতা, সমাজর প্রত্যেকগো পদবীলো করিতারাতা, দায় দায়িত্বলো হাব্বিতা করিতারা, এসাদে ইউনিফাইড সমাজ পৃথিবীত নেই। আর আরাক ডাঙর জিনিস আহান আসে আমার সমাজে, এরে সবে হারপেই, you should be proud of your culture. দেখ, আমার সবে, আমার পূর্বপুরুষে এ গাঙে হৌ গাঙে কৌলি না লাগা দেসি। হুকাং হুকাং দলাদলি আসে আলাদা ইয়ার। যেও সিনেমার মাঝে এ গাঙে হৌ গাঙে ফাইট করতারা। আমারতা পূর্বপুরুষে এ গাঙর প্রত্যেক গাঙত্ত পদবীধারী নাইলে কর্মহান নার। পুনর্ভাবক উপিত্ত না লাগতই, এপিত্ত না লাগতই, কীর্তন মাপুও পেটুয়াইগা অনা লাগতই, এতা নিয়ম করিয়া গেসিগা, তা সো that আমার গাঙ ওহানি এসাদে আকসাটে অনা। এতা পৃথিবীত নেই, আমার এমাটিক কালচারহান। হান্তে এ গাঙে আমি হৌ গাঙে কৌলি না লাগিয়া রাতে গাঙ আহান যেবাকা আমি মালঠেপালর মাঝে এফিলিয়েট অইয়া, পে আসি পে মাঝে অমাটিক সুযোগ করে দেসি এপির মাঝে আমি সবে তার কাছে চিন্তা না করতাম, এতা আমার সবে প্রাউড না যে মোরকা বুলিয়া মোর জাত এহানে করেসিগো না মেলাগো, মোরকা আরতি করেইতারাগো, মোরে এরে কগনিটিভ বিহেভিয়ার, মোর ইমোশনাল ইন্টেলিজেন্স এতা মোরে হিকাইতারাগো না, মোরে দেহুয়াইতারাগো না বুলিয়া ঔ শৌগো অন্য জাতেও বিয়া অনা নাও ইয়া নাও মনেইতাই, নিজর জাতেও বিয়া অনা মনেইতাই তা, বিয়া করতাইতাও নিজর জাতে। এহান আমি ডাইরেক্ট বা ইনডাইরেক্ট আমি সবে তারাং দেনা লাগতই, তা ওহান অইলে জ্ঞানর বাতি আইতইতা। গাঙ, আমার গাঙ কনসেপ্ট এহান আনানি লাগতই, নাইলেতে আইএএস, আইপিএস অনা সম্ভবই নাগই। এরকম আই লাস্টর মে এহান মাতিয়া লেইকরি, গীতিস্বামী গিরকরে কালে কালে কালর কথালো এমাটিক মানে অপব্যাখ্যা করিয়ার আর কি। কালে কালে কালর কথা, কালর য়ারি নাই বুলিয়া। আরে, কালে কালে কালর কথা না হুনাই না করের বুলিয়া কি মেহেন্দি রসম করানি লাগেরতা? মেহেন্দি রসমে বাপক নাচানি লাগেরতা? মোর জিলকর বিয়াহাত তে মি নাচতু। এতা কোথায় কিতা? কোথায় না ওর না। আরে মোর কালচারহানাত কতিহান হবা জিনিস আসে, ওতা ইমোশনাল, এমাটিক তুমি হারপেয়ার কি যে কালচারর য়ারি দিলে মোরতা আরাক 2 ঘন্টা দিলেও না লেইতই। কিয়া বুললে আমার কালচার এহান দেখি পৃথিবীত অন্য কালচার নেই। বারো প্রত্যেকগো আমার বিষ্ণুপ্রিয়া মণিপুরী শৌ হাব্বি আমার কালচার এহানর অ্যাম্বাসেডর অনা লাগে, মি আর এহান এপি মাতিং আর কি। শৌ আগো যেবাকা আমারতা বিদেশে লেরিক পাকরা যিতারাগা, বারো ইয়ো যিতারাগা, তাইলে এক্সাম্পল আহান মাতিং। লেরিক পাকরাত গেলাগা বা চাকরি করাত গেলাগা। উপে কিহান অর, মালকে ওই পিদেশে আঙুলুরি আহান দিয়া দিরিতা, বাবা এহান থইসগা, ইমা এহান তির লগে থইস। অর্থাৎ মালকগর লগে দিয়াইলাতা, মালকে ওর গদে হানাত শৌ এগো নিয়াম পারা কমফোর্টেবল অর, নুঙেই পার। লগে ইনডাইরেক্ট কিহান করেছি বুলে, মালকর আঙুলুরি আহান রুমগত থসেগো নাই। মালকর মুঙে মদ পিয়ানা নুয়ারের। ইনডাইরেক্ট বাদ দিল। লেঙ্গার লগে উল্টা পুল্টা করে নুয়ারে। মালকরে বাদ দিল, আমার কালচারে। এটা পৃথিবীত আছে তা আমার অন্য জাতে। এরকম মি এ শব্দ আইলে শক্তি হইল। এসাদে বিদেশে গেলেগা কিহান করিয়া, পয়সা দিয়া, মহারাষ্ট্র দিয়া, পয়লা মহারাষ্ট্র যিতেগা, পয়সা দিয়া মি হমাইলুতা। তা মোর লগে যিতারা কথা হাবি পাইয়া, মোরা কথা কিহান করলে তা? না, না, আমি যতদিন থাইতৌ, এরে যে পৃথিবী মাগো, লামলিমা, এ লাম এহানর দৌগই, মি যতদিন থাইতৌ এহান, মি সুস্থ ইয়া জিঙ্গা, হব্বা ইয়া জিঙ্গা, বারো করে ফিরিয়া জিঙ্গা। ওহল্লো এ লাম এগর দৌ এগরে মি পয়লা ভক্তি করিয়া হমাইলুতা বুললু, আনতে তানু লামইয়া মাতারা তোমার কালচার এহান, মোরতা হারপানি লাগতই, তরা করে হাতো, হোটেলো গিয়া হবা করে হারপিতা নাই তোমার কালচার। প্রত্যেক অ্যাম্বাসেডর আমার না, আমার কালচারে আছে তা পৃথিবীত নেই। হানতে আমার কালচার ওহান ইগনোর করলে আবার আইএএস আইপিএস অনা সম্ভব নাগই। আমার কালচার হার না পেয়া, আমার সংস্কৃতি হার না পেয়া, এরে শৌয়ে, কারণ নিজর শৌর এহান হুনুয়েই যে নিজর কালচার হার না পেয়া আইএএস আইপিএস সম্ভব নাগই, অসম্ভব। Even college teacher or মাঝে চাকরি আহানর মাঝে ভাইবা পসি লাগের, ভাইবা লাগের উপে আমার সমাজে তো চাকরি পানা অসম্ভব। কিসাদে? বুললে, "Tell something about your culture" বুলে। তি বিষ্ণুপ্রিয়া বুলে পরিচয় দিতে, হ্যাঁ? বিষ্ণুপ্রিয়া মণিপুরী এটা দেখে কোনটা? তি খানি তোর জাতহান সম্বন্ধে মাততা বুললে, তি মাতে নুয়ারলে। তোরে আইএএস আইপিএস হঙকরতাই তা, না চাকরি দিতাই তা? নিজর জাতহানেই হার না পাসত তোরে। হলো, আমার সবে মডার্ন হইয়াও থাই, কিন্তু নিজর জাতিহান, কালচারহান হারপানি লাগতই। ওহানলো কালচারহান হার না পেয়া আইএএস অফিসার এবং মি কতগুলো ইন্টারভিউ ফেস করেছি। মি আকয়া আহির পানি বেলুয়াসু মোর জাতর য়ারি দিয়া। হুদেলা মোর জাতর য়ারি দিয়া লিতে ইন্টারভিউ আনো লি। উসাদে হারপানি লাগতই, ওহান নিজে তো আমার আয়ত্ত করাই লাগতই, আমি কিহান মাতে ওহান, তোর কালচার হারপানি লাগতই নাই। ওহানলো মিতে এহান মাতিয়া লেইকরি, ওজা পুনর্ভাবকর ওজা লেপ করিয়া থসু, ইয়াম দিন দেই পুনর্ভাবক কিতা করতো, কিয়া? হুদ্দালা লেরিক না পাকরেসি তাই ও পুনর্ভাবক হইয়া বনা। থকু ওই না ওই করে দের পুনর্ভাবক ও কুঙ্গ বয়সে পিছেদে ওই যে কর্মহান চলাইলো, উগরে না হইয়া করি তারা। আমার রুহি বৃত্তি যে যৌতুক করিয়া দরিয়া থানা না করের বুলেছে যে স্বামী গিরকে, ওহান একদম মিস ইন্টারপ্রিটেশন, ওহান নাগই। পইলাতে আমি বাতিগো জ্বালিয়া থইলাম নাই গাং সিস্টেমলো। তার আর আহান করানি আমি পাহুরলসু যে গাং আহানাত যেবাকা উপি সিস্টেম এহান রেজিস্টার আহান মেইনটেইন করিয়া প্রত্যেক শৌগরে যেবাকা করতাম উপি, বাহিরে যেতা হবা হবা চাকরি করিয়া আসি তা তি বাবা আইলে তা দে শৌগর লগে খানিক বহিস তা আখরুম শৌগর লগে মালভোগ তিল করিলে লিল নাই। এপি যেমন ভগতপুরে তো ব্রহ্মানন্দ আসি, আসি দিল্লিতে আসি, জনগতি আসি, আসি কলকাতার সন্তোষ আসি, আসি এতা হবা হবা আইডিয়া আলা শৌ। এতাই কিহান করতাই? গাঙে যেবাকা আইতারা ব্যক্তি পদ খুলে দিয়া থইতে নাই। মিও পারুয়া গাঙেতে মি গিয়া নারুরিগা নাই। মোর গাঙর তাই তি মোরে ডাহনি লাগতই, মি গিয়া করলে সাকসেস না হইতই। তানু করতাই মি গিয়া হমিয়া, মি শৌতার লগে ইন্টারেকশন করানি, তানুরে খানি মি এক্সট্রা বুদ্ধি দিয়া দেনা, মি যেহান পাসু হানি হয়তো তানুরাং বাটে দেনা, এহান করানি, ওহানে লেগে আইএএস অফিসার হইতাঙাইগা, জ্ঞানর বাত্তিগো লাগতই তা, জ্ঞানর বাত্তিগো লাগানি হানর প্রচেষ্টাহান গাঙে করি। উপির মাঝে, এরে যে বাহিরে যে গীতিস্বামী ফাউন্ডেশন আছে, সাহিত্য সভা, মহাসভা, যেতা হাব্বি যেতা সংস্থা আছে তাই, কিহান পাংকরে পারতারা ওহান গিয়া হমিয়া হারিত করিতাইগা। কিন্তু সংস্থার হিসাবে করতাই, ও আশা কম। মোর মনে অরতা, এহান মোর অ্যানালাইসিস, এহান ধৃতিকান্ত রাজকুমার গিরকরে মোর উত্তরহান, মানে, এহান মি দেনার চেষ্টা করুরি। হানতে কি আমি পুনর্ভাবক করতে বুলুরি, এবাকাতে না অইতই। এ বয়সে না হেয়া করতাই। ওই শেষ বুলতাই, বুঝনে। অহানর কারণ আছে। পার্টিকুলার বয়স আহান আইতই, হুদ্দালা লেরিক না পাকরেসিতাই কি গিয়ে হুদ্দালা ইয়ে অইতাগা। এবাকা সম্ভাষাগো। সম্ভাষাগো বুললে, কিতাও ইম্পর্টেন্স না দিয়ার। হানতে আমার সংস্কৃতিহানাত থানা লাগতই, কি আমি সংস্কৃতিহান বানা পাউরি, ইয়াম দিন জিংতা অয়া থানার একমাত্র বুদ্ধিহান অইলতাই আমার সংস্কৃতিহানাত থানা। চেইয়ো গিরিগিথানি, কোনো পুনর্ভাবক যেতা অইতারা তার 90 বছরর আগে না মরতারা, নিয়ম মনাউরি নাই। 90 বছর, 100 বছর পুনর্ভাবক করতেই। গোপীমোহন ওজা, এরে রে, পিঠিয়ানা গোপীমোহন ওজা। ঔদিন মাতলু মোরে পুনর্ভাবকহান হিকা দিয়া মরিস বুললু। আই। লেরিক দেনা, বৈষ্ণব সেবা। বিয়াত বৈষ্ণব সেবা না, তিনগো বৈষ্ণব বিচারে, আর তিনো প্রভুর লুকহান তো ওরাং কাত করিয়া লেইকরতারা এবাকা। কারণ ঔ বৈষ্ণব তিনগো বিচারে না পিতারা। কিয়া? আমার যাতে ঔ কালচার ঔহানতে থনার কা বুলিয়া আমি হাবি চেষ্টা করাই লাগতই নাই। এহান বারো লেরিক না পাকরতারা তার কালচারহান হংকরিয়া থদেসি। এবাকাতে বেয়াপাই কিহান করতারা? বেয়াপারে বিয়া বিনম্র একদম অনুরোধ করুরি। হমা দেউরি আর কি, ইমা নায়ক। এহানাত হাবি হেল্প করানি। যেবাকা, যেমন যেবাকা 60 বছর, 65 বছর অসে, ঔ যেবাকা মাল থেপে যাবে, বুড়াও পারাইয়া, ফেইচম লাগিয়া, নাংসা লাগিয়া, কিয়া বুলে, প্যান্টহান পিদুই তারা আর কি। কারণ নিজর পতিদেব ঔ বুড়া সাগকে আর না মাতারা, এতে আমার কালচারহানতে বুড়া বুড়ির কালচারহান আমার এহান। প্রত্যেকর কালচারহান নাগই। হানতে আমার সংস্কৃতিহানাত কি মাল থেপে গেলেগা, মাল থেপে যানা, হানতে মর্নিং ওয়াকে যানাহানর সমান নাগই নাই। মাল থেপে গিয়ার কথা কিয়া বুললে, আমার তত্ত্বহান হারপেই যে তার রসতত্ত্ব। মাল থেপত বৈষ্ণব আগো গেলগা ঔ, আরাক বৈষ্ণব আগো গিয়া যেবাকা দৌর হমাদেরগা, তারও হমাদেরগা ঔপেই, ভগবানরাংত জিঙে এরে ওরাংত নিয়াম আশীর্বাদ পারতা। আরাক ভক্ত আগরে যেবাকা হমাদেরগা ঔপেই। কিয়া বুললে ভগবানে মাতেসে নাই যে মিতে ভক্তরাং থাউরি নাই বলে। হানতে ভক্তগো হাজা জিতুগা নাই। আমার সংস্কৃতিহান বুড়া বুড়িরহান নাগই, আমার হাব্বিরহান। এবং মিতে আমার সংস্কৃতিহান নিয়াম পারা বানা পাউরি হানতে 100 বছর পেয়া জিংতা অয়া থানা মনাউরি এবং 100 বছর পেয়া জিংতা অয়া থাইতে গেলেগা পুনর্ভাবক কিতা করাই লাগতই না, হিকানি লাগতই, লেরিক দেনা হিকানি লাগতই, বৈষ্ণব অয়া যানা হিকানি লাগতই, ঔহানি হিকিয়া মিতে সালসু মল্ল এবং মহারাজ। ঔহান হাব্বিরে মি ভক্তি করিয়া, আমার যাতে বানা পেই হাব্বিয়ে, নিয়াম পারা গজে দেখাই, even personality develop কিসাদে করানি কিতা কিতি এতা হাব্বি তিলুইয়া, গাঙ কিহানলো হাব্বি তিলুইয়া। আমার গীতিস্বামী গিরকর যে হপন ঔহান আমি সাকার করে দিক, হপন ঔহান, হপন ঔহানেই না থাক, আর ও আগুয়া যাকগা। এহান হাব্বিরে ভক্তি করিয়া, হাব্বি তুলসী আজি হাব্বিরে মি ভক্তি করিয়া, হাবি বিষ্ণুপ্রিয়া মণিপুরী জাতিহানর উন্নতি কামনা করিয়া। এ বিল্লি করুরি, thank you so much.